สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ ใกล้มื้อแล้วค่ะพี่น้อง รัฐบาลไทย อีกสองสามมื้อรัฐบาลไทยออก เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กค่ะ รัฐบาลไทย รัฐบาลไทยออกวันที่ 1 มีนาเนาะค่ะ 866 สามตัวบนล่าง 06 ค่ะ ของเลขล็อกกิ๊กหลุดไปเนาะค่ะพี่น้อง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ วันที่ 16 กุมภาเพิ่นออกถืกอยู่เนาะค่ะ มา เพิ่นเดิน 36 สองงวดเนาะค่ะพี่น้อง เฮามาตามต่อวันที่ 16 มีนาที่จะถึงนี้ค่ะ เจ๊ตาลงให้ก่อนสามมื้อเนาะพี่น้อง วันที่ 16 ได้มาลุ้นกันพิจารณาแนวทางใหม่ของเลขล็อกกิ๊กค่ะ รัฐบาลไทย วิ่งรูดเพิ่นให้มา 9 กับ 0 ค่ะ สองตัวหกหาง 90 92 94 02 04 03 ค่ะ สามตัวสามหาง 394 490 ค่ะ 3092 วิ่งรูด วิ่ง 9 กับ 0 เด่นท่อกันค่ะ หกหางเพิ่นเน้นให้สี่หางค่ะ เน้นสี่หาง 90 เน้นสาม เน้นสามพี่น้อง เบิ่งผิด 90 94 03 ค่ะ สามตัวเน้นทั้งสามหาง 394 490 092 ค่ะ เลขล็อกกิ๊ก ไผจะตามต่อแคปหน้าจอค่ะ รัฐบาลไทย หยิบจับลอตเตอรี่กัน มีเวลาหลายมื้ออยู่เนาะค่ะ หลายมื้ออยู่ เจ๊ตาลงให้เนาะ เลขล็อกกิ๊กค่ะ แคปหน้าจอค่ะเอฟซี เลขล็อกกิ๊ก ไผจะตามต่อกับเพิ่นเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง รัฐบาลไทยของเลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารักค่ะ ขยันพร้อมเลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันเนาะค่ะ เอาไปต่อค่ะกับเซียนหนุ่ม เซียนหนุ่ม วันที่ 1 ที่ผ่านมา 1 มีนาเนาะค่ะ รัฐบาลไทยของเพิ่น ของเซียนหนุ่ม ไทยออก 866 ค่ะ สามตัวบน 06 ล่าง ของเซียนหนุ่มหลุดไปค่ะ หลุด วิ่งรูดเนาะ สองตัวไม่มา สามตัวไม่เดิน วันที่ 16 กุมภาของเพิ่นก็หลุดไปค่ะ บ่เป็นหยังเนาะค่ะ เจ๊ตาเป็นกำลังใจให้เด้อ เซียนหนุ่ม ไปใหม่ไปต่อค่ะ กับวันที่ 16 ที่จะถึงนี้เนาะ เอฟซีเตรียมแคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเซียนหนุ่ม รัฐบาลไทยกับเซียนหนุ่มวิ่งเพิ่นให้มาสามตัวเดียว สองตัวหกหางค่ะ 31 32 30 36 34 83 ค่ะ สามตัวสามหาง 231 743 236 ค่ะ วิ่งเด่นตัวเดียวเนาะค่ะ สาม หกหาง สามหาง สองตัวเพิ่นเน้น 31 กับ 30 34 ค่ะ สามตัวเน้นทั้งสามหาง 231 743 236 ค่ะ กับเซียนหนุ่ม รัฐบาลไทย ไผจะไปต่อกับเพิ่นเนาะ ก็แคปหน้าจอเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณเป็นอย่างสูง รัฐบาลไทยยังอีกสามมื้อค่ะพี่น้อง แคปหน้าจอแนวทางใหม่ของเซียนหนุ่ม ไปลุ้นกันเนาะค่ะ ลุ้นกันใหม่ไปต่อเซียนหนุ่มเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กับเซียนหนุ่ม แคปหน้าจอแล้วไปต่อค่ะ ไปต่อ คลิปนี้มีสี่เซียนดังค่ะพี่น้อง จะมีเลขล็อกกิ๊ก เซียนหนุ่ม เซียนซุ่ม แล้วก็แต้วน้อยค่ะ สี่เซียนดังรัฐบาลไทยในคลิปนี้ ในคลิปนี้เนาะค่ะ ชอบของผู้ใด เซียนใดอยู่ในใจ ก็เตรียมแคปหน้าจอไว้พิจารณา รับชมรับฟัง ไปกับเจ๊ตา พิจารณาซ้อมกันไปอีก เซียนซุ่มเนาะค่ะ รัฐบาลไทยเนาะ เซียนซุ่มรัฐบาลไทยค่ะ วันที่ 1 มีนาที่ผ่านมา รัฐบาลไทยออก 866 ค่ะ 866 สามตัวบน 06 ล่างค่ะ ของเซียนซุ่มเพิ่นเข้าไป 0 ตัววิ่งของเพิ่นเข้าอยู่เด้อค่ะ เข้าตัวหนึ่ง เข้าไป 0 เนาะค่ะ สองตัวมาหนึ่งตัวค่ะ เซียนซุ่ม วิ่งรูดของเพิ่นก็เดินอยู่เด้อค่ะ เซียนซุ่มพี่น้อง เอฟซีจับตามอง สายวิ่งสายรูดของเซียนซุ่มค่ะ เพิ่นเข้าทั้งสองงวดอยู่ เข้าไป 16 กุมภากับ 1 มีนาเนาะค่ะ วิ่งรูดของเพิ่น ของเซียนซุ่มเพิ่นเข้าอยู่ เพิ่นบ่หลุดเด้อค่ะ เดินดีอยู่ วิ่งรูด พิจารณาเบิ่ง เอฟซี เซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา เฮามาตามต่อไปใหม่ เซียนซุ่มค่ะ เซียนซุ่ม วิ่งค่ะ เพิ่นให้มา 6 กับ 0 6 กับ 0 สองตัวหกหางค่ะ 36 56 76 30 50 70 ค่ะ สามตัวสามหาง 73 736 250 860 ค่ะ วิ่งของเซียนซุ่มเพิ่น 6 กับ 0 เด่นท่อกันเด้อค่ะ วงกลมให้ทั้งสองตัวของเซียนซุ่ม วิ่งของเพิ่น เด่นทั้งสองตัวเนาะค่ะ วงกลมให้ทั้งสองหาง ของเซียนซุ่ม เน้นสองตัวให้สี่หางค่ะ เอฟซี เพิ่นเน้นให้สี่หาง มี 36 มี 56 มี 30 กับ 50 ค่ะ สามตัวสามหางนี่เน้นท่อกันเด้อค่ะพี่น้อง 736 250 860 วงกลมให้ท่อกันค่ะ เซียนซุ่ม ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเซียนซุ่มเนาะ ไผจะต่อกับเพิ่นแคปหน้าจอไว้ แคปหน้าจอค่ะ เราไปต่อ เป็นของแต้วน้อยค่ะ แต้วน้อยนี่บ่มีประวัติเด้อค่ะ งวดก่อนเพิ่นบ่ได้ให้เจ๊ตามา มีแต่วันที่ 10 บ่มีเนาะค่ะพี่น้อง มีแต่แนวทางใหม่ แต้วน้อย รัฐบาลไทยค่ะ ของแต้วน้อยวันที่ 16 ที่จะถึงนี้ค่ะ วันที่ 16 ที่จะถึงเนาะ แต้วน้อยเพิ่นให้มาค่ะ วิ่ง 6 กับ 7 สองตัวห้าหางค่ะ มีห้าคู่ 67 61 71 74 แล้วก็ 66 ค่ะ มี 66 สามตัวสามหาง สามตัวสามหาง 667 661 671 ค่ะ วิ่งของเพิ่น วิ่งของเพิ่นมี 6 กับ 7 วงกลมให้ เด่นเท่ากันค่ะ เด่นท่อกันวิ่งรูด เน้นสี่หางค่ะ มีห้าหาง เพิ่นเน้นสี่หางเนาะ 67 61 71 74 เน้นสี่หาง วงกลมให้สี่หางค่ะพี่น้อง พิจารณา สามตัวเน้นหมดเลย 667 661 671 ค่ะ ของแต้วน้อยรัฐบาลไทย เอา เอฟซี แต้วน้อยค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ชอบก็จัดเนาะค่ะ ขัดก็ผ่านไปเนาะ กับแต้วน้อยค่ะ รัฐบาลไทย แคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 16 ที่จะถึงนี้ค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ